하나 줘볼게. 조금만 꼬지. 먹을래? 응. 익었어? 응, 먹었어. 맛있어? 나쁘지 않아. 한국 같지 않아 이거? 뭔가? 한국. 응. 그지? 한국 같지? 아, 동상? 응. 저기 바다 쪽 있겠지. 일단 여기 한 마리.
다네. 달어? 응. Where are you? 다 좋다. 저희 딱 닫히네 자동으로. 달다. 맛있다. 맛있어? 응. Your destination is on the 5분? 되겠다. 필리핀 믹스게? 이게 맛있대. 아 그래? 그거 하나 셀프 해볼까? 그래. 케찹. 케찹? 이거 하자. 타르타르 소스. 샐러드? 하나는 샐러드하고 하나는 머쉬피 하자. 셀프. 케찹? 아니 타르타르. 타르타르? 응. 근데 이러면은 양이 다르나? 먹어가지고. 좋아. 가 나오는 걸 굉장히 볼 기다렸어요. 사실 되게 설레기도 하고 대신에 이제 저희는 또그 큰배 원석에 또 한번 해볼 수 있을까요? 스텝 2에는 저희가 그렇게 했어도 안 됐었으면 좋겠다. 저희가 뭔가 스텝2에 대한 어떤 기대감보다 현재하고 맛있다. 해야 되는 게 있으니까 맛있어? 앞으로 많이 기대해 주시고요.